อันนี้ก็จะเป็นหน้าตาสลัดเด้อพี่น้อง ใส่พาสต้า ใส่หัวหอมใหญ่ ไข่ต้ม แล้วก็หมากแตงกวา และบักเขือเทศนำ หน่วยน้อยๆ พี่น้อง แล้วก็สลัดเนาะ แล้วก็อันลูกอิหยังเกาะ เป็นลูกสีม่วงๆ หั่นนะพี่น้อง ข้อยก็บ่ฮู้ วิธีเฮ็ดนี่ก็ง่ายๆ เด้ วิธีเฮ็ดนี่ก็ได้ ก่อนอื่นนี่ก็เกลือ เกลือโหย เกลือนี่แล้วแต่คนมักเด้อ เกลือนี่ก็ได้เด้อ มักเค็มก็ใส่เอาหลาย มักจางก็ใส่เอาน้อย แต่ว่าคันเฮ็ดสลัดนี่ใส่เค็มหลายนี่บ่แซ่บโลดใด๋พี่น้อง นี่ล่ะเนาะ ส่วนองค์ประกอบก็ได้ มีมะเขือเทศ พาสต้า สลัด แล้วก็ไข่ต้ม หมากแตง แล้วก็ลูกสีม่วงๆ หั่น แล้วก็หลังจากนั้นใส่เกลือแล้วก็สิใส่น้ำส้มพี่น้อง แล้วก็สิใส่น้ำมัน น้ำมันนี่ข้อยใส่น้ำมันมะกอกเด้อ น้ำมันนี่นะ โหยแบบนี้เลย นี่ก็เป็นถือว่าอันสิ้นสุดแล้วเด้ แล้วก็ข้าวผัด ข้าวผัดนี่อาจจะบ่งามปานใดเนาะ แต่ว่าก็แซ่บเด้อพี่น้อง เอา บรรดาสมุนถ้ากินแล้วแม่งอะ มาเด้อ มากินข้าวเที่ยงนำกันพี่น้อง